자, 오래간만에 아빠가 나왔는데요. 우리 여기 지금 팝피거리 할 건가요? 팝피시요. 여기 엄마이야. 팝피 봐봐요. 팝피 진짜 많죠. 그동안 친구들 보여줬던 팝핏이 여기 다 했는데 여기 인간 그 뭐지 집게 할 거예요. 아빠가 조정을 해줄 거예요. 기계 한번 해볼까요? 어떻게 할지 한번 봅시다. 무슨 팝핏을 구하라고 유리가 할리가 미션을 줄까? 자, 이걸 지금 재밌는 노을이가 있어요. 미끄리? 어우, 초록색 미끄리를 구해보세요. 유리가 왼쪽 오른쪽을 잘 얘기해줘야 돼. 우리가 얘기를 잘해줘야 돼. 너 찾겠건 아빠. 왼쪽 오른쪽 어디 있을까? 자, 해봅시다. 진짜 많죠. 여기 지금 한번 해볼게요. 아빠가 어떻게 하나 보자. 네. 준비. 기회를 만들게요. 시작. 봐봐. 갑니다. 이게 뭐야? 유리야, 직진. 그 다음 왼쪽, 그렇지. 직진. 살짝 오른쪽. 유리야 찾고 있어. 오작동. 오작 났어. 어딨어? 삐삐. 어딨어? 어디? 어디? 뒤로 가면 안 돼. 여기 있을 텐데. 어디? 자, 시간 제한 있어요. 5초. 5, 4, 2, 1. 어디? 성공? 미션 성공. 하이파이브. 미션 성공? 재밌네. 아빠가 조금 운동을 열심히 해야 되고. 자, 유리는 어떤 거 언니 찾으라고 할까요? 어떤 걸 해줄까? 이 팝피 거래해도 되겠다 진짜. 아니 이게 하고 있잖아. 우리는 이 작은 이걸로 한번 결정했습니다. 유리가 지금 이거 뽑아달래요? 언니 보고? 그럼 유리가 왼쪽으로 잘 얘기해주세요. 자, 한번 해볼게요. 하나, 둘, 셋. 준비, 시작! 빠바바바바. 빠바바바바. 오. 자, 인간 뽑기. 앞으로. 직진. 직진. 아니 왜 언니가? 왼쪽 그만. 오작동. 오작동? 이게 뭐야? 오작동이라고? 붙여야 돼. 어디? 오, 잡았어? 하나, 아빠랑. 미션 성공. 미션 성공. 재밌는구나. 오, 재밌네. 진짜 재밌다. 어때? 재밌었어요? 아빠는요? 재밌었어? 어땠어? 우리 지쳤어? 아, 이렇게 아빠랑 같이 노니까 진짜 재밌으니까 친구들도 이렇게 나와가지고 아빠랑 인형 뽑기 한번 해봐요. 그러면 다음에 또 만나요. 다음에 또 만나요. 빠빠.